Banana. โอ้ ขึ้นสมองเลย เอา กำลังพยายามเชื่อมต่ออีกครั้ง เอา มันเป็นหยังอีกล่ะ เอาไหม เขาอีบูดเป็นอยู่บ่ท่าน มันใส่เน็ตบ่ มันเป็นนำเน็ตบ่ เดี๋ยวเบิ่ง ไผมาเบิดแล้วอะ พ่อใหญ่อีทเด้ เพิ่นว่า พ่อใหญ่อีท พ่อใหญ่อ้วน เซาอ้วนแล้ว พ่อใหญ่หลีแล้ว จ่อยแล้ว ใกล้ตายแล้วเด้นั่น บ่ได้ว่าสิกำลังใจพวกเจ้ามาอยู่เด้ แต่ใกล้ตายแล้วก็รีบเร่งเอาติ รีบเร่งภาวนาเอานั่นแหละ ทุกข์ของคนที่บ่รู้จัก คนบ่รู้จักคำว่าทุกข์ ทุกข์ของพ่อของแม่ก็ทุกข์หวังเลี้ยงลูก แล้วก็สร้างอนาคตให้ลูกเนาะ สร้างอนาคตให้เขา ให้เขาเป็นเจ้าเป็นนาย เป็นนั่นเป็นนี่ ส่วนลูกก็หวังให้พ่อแม่เอาอกเอาใจตอนยังน้อย หลังจากใหญ่ขึ้นแล้วก็ไปมีครอบครัวไผครอบครัวมัน ไปสร้างครอบครัว เป็นไปตามตัณหาและอุปาทานของไผของมัน พ่อแม่เฒ่าแก่ชราแล้วก็หวังพึ่งพาลูก แต่ว่าลูกไปสร้างครอบครัวใหม่ ผู้เป็นลูกก็ไปสร้างอนาคตให้ลูกของลูกต่อไปอีกเนาะ เป็นห่วงโซ่อุปาทานไปเรื่อยๆ เรื่อยๆ พ่อแม่ก็หวังพึ่งพาลูก ผู้เป็นลูกใหญ่มาแล้วก็เลี้ยงลูก ก็หวังพึ่งพาลูกต่อไปอีก สิ่งเหล่านี้ถ้าบ่อาศัยธรรมของพระพุทธเจ้า บ่รู้จักทางออกจากทุกข์เด้ บ่รู้จักทางออกจากวัฏฏะสงสาร วัฏฏะอันนี้ มันหมุน มันวน มันรอบ หมุนอยู่จั่งซี้ตามกิเลสวัฏ กรรมวัฏ และก็วิบากวัฏ ตราบใดที่เฮายังหวังพึ่งพาบุคคลผู้อื่นอยู่ หวังพึ่งพาผู้นั้นผู้นี้เพื่อสิเฮ็ดให้เจ้าของพ้นทุกข์ เฮาบ่อาจสามารถที่สิออกจากทุกข์ได้ดอก ทุกข์นี่คือทุกข์ของการเกิด การเกิดเป็นทุกข์ล้วนๆ ฉะนั้นถ้าเฮานำธรรมของพระพุทธเจ้าเข้ามาพิจารณาในตนเอง เฮาจั่งสิเห็น เห็นหยัง เห็นทางออกจากทุกข์นั่นเอง ให้ทุกคนเข้าใจสายใย หรือว่าเล่ห์กลไกแห่งห่วงโซ่อุปาทาน ที่เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด ส่วนมากก็ทำผิดด้วยความเห็นแก่ตัวเป็นเสียอย่างมาก พากันทำความเข้าใจในตัวเองกับคำว่า ปฏิจจสมุปบาท เป็นกลไก เป็นมายา เป็นเล่ห์ สิเฮ็ดให้สัตว์ทั้งหลายมีความเห็นแก่ตัว แล้วก็มีความผูกพัน หรือว่าแปลทับศัพท์คำว่า สาเหตุแห่งความเกิดทั้งหลาย อันอาศัยนอนเนื่องกันอยู่ เป็นห่วงโซ่อุปาทานทั้งหลาย เอิ้นว่าอวิชชา คือความไม่รู้นั่นเอง ให้ทุกคนเรียนรู้ในตัวเอง คำว่าอวิชชา ให้พิจารณาด้วยตนเอง แล้วก็เอาประสบการณ์ของเจ้าของเอง ในความที่เคยเจ็บปวด ผิดหวัง อกหัก บ่สมหวังต่างๆ นานา มาพิจารณาเบิ่ง คือเอาประสบการณ์จริงของเจ้าของเอง เกิดเอง แล้วก็ไล่มาตั้งแต่จำความได้ คำว่าอวิชชาแปลว่าบ่รู้นั่นแหละ นี่ทับศัพท์เป็นภาษาเฮา เป็นปัจจัยทั้งหลายแห่งความเวียนว่ายตายเกิดในวัฏสงสารอันหาที่สุดที่ประมาณบ่ได้ ตราบใดที่เฮายังหวังพึ่งพาบุคคลผู้อื่นอยู่ คนที่เข้าสู่ความห่วงโซ่แห่งความหลุดพ้นจากอุปาทานได้ ก็ต้องอาศัยธรรมะของพระพุทธเจ้าเท่านั้น อันนี้ให้คิดใส่ใจตัวเองเด้อ คำว่าอวิชชาแปลว่าบ่รู้ เป็นเพราะว่ากูบ่รู้เนาะ ในความอยาก ในความอยากได้ เอิ้นว่าโลภ อวิชชานี่มี ความโลภ ความโกรธ ความหลง คิดถึงตอนเจ้าของมีความผิดอันใดอันหนึ่ง แล้วนำเข้ามาพิจารณาในตัวเอง คำว่าโลภ เฮาอยากได้สิ่งนั้นสิ่งนี้ เฮาก็เลยเฮ็ดไปเบิดทุกอย่าง ฆ่าเอาก็มี ลักเอาก็มี ปล้นจี้ก็มี ใส่ร้ายแย่งชิงก็มี แล้วให้เกิด ถ้าเกิดว่ามันบ่ได้เด้ ก็เกิดความโกรธขึ้น เมื่อมีความโลภ ความโกรธก็ตามมา เมื่อมีความโลภ ความหลงก็ตามมา เวียนว่ายไปสู่ความปรุงแต่งทั้งหลาย อวิชชาจึงเป็นปัจจัยให้มันเกิดสังขารนั่นเอง สังขารคือความคิดทั้งหลายที่เฮาปรุงแต่งไปต่างๆ นานา คิดไปในทางบุญ คือคิดไปในทางดี แต่ว่าก็ยึดติดดีคือเก่า คิดไปในทางบ่ดี คือการเบียดเบียนเอา ฆ่าเอา ลักเอา หรือคิดว่าเรื่องบุญเรื่องบาปบ่มี สวรรค์นรกบ่มี สัตว์โลกบ่ได้เป็นไปตามกรรม หรือคิดไปในทางที่ว่ามีสิ่งศักดิ์สิทธิ์อันใดอันหนึ่งดลบันดาลให้คนทุกข์มั่ง สุขมั่ง ได้มั่ง เสียมั่ง สมหวัง ผิดหวัง แล้วแต่สิเป็นไป นี่เอิ้นว่าเนยชาภิสังขาร คือความเข้าใจผิดคิดว่า คิดว่าหยัง คิดว่าแบบนี้ล่ะ คิดว่าบุญพาไปสวรรค์ คิดว่าบาปบ่มี เลยเอิ้นว่าบ่มีบุญ แล้วก็ทำผิดต่างๆ นานา เลยเอิ้นว่าเนยชาภิสังขาร บุญมันก็พาไปสวรรค์ก็จริงอยู่ แต่ว่าเพิ่นบ่ได้สอนให้เฮาแค่ว่าไปสวรรค์ อันนั้นเป็นแค่สิ่งตกค้างในการทำดี เป็นของตกค้าง จั่งว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารจึงเป็นปัจจัยบัง เอาสังขารสามให้มันครบก่อน อวิชชามีโลภ มีโกรธ มีหลง คนเฮามีความโลภแล้วบ่ได้ดังใจก็โมโห โกรธ แล้วก็หลงตัวเอง ทำผิดไปต่างๆ นานาสารพัดนะ เป็นปัจจัยบังเกิดสังขาร สังขารสาม ปุญญาภิสังขาร คิดไปในทางปรุงแต่งในทางที่ดี ทางเป็นบุญ อปุญญาภิสังขาร คิดปรุงแต่งไปในทางที่เป็นบาป เป็นความเร่าร้อน เป็นความกังวล เป็นความผิด เร่าร้อนแต่การคิดพุ้น ในขณะเฮ็ดก็เร่าร้อน หลังจากกระทำแล้วก็ยังเร่าร้อนเนี่ย จั่งซี้เลยเอิ้นว่าอปุญญาภิสังขาร อปุญญาภิสังขารก็ต้องเกี่ยวมาหาเนยชาภิสังขารอีก เพราะว่าเนยชาภิสังขาร ให้แปลรวมใหญ่ไว้เลย แปลว่าความเข้าใจผิดคิดว่า ที่เพิ่นแปลไว้มีนัยยะเดียว หนึ่งหน้าเดียว เพราะว่าความเข้าใจผิดคิดว่าถ้าไปเกิดในอรูปภพแล้วเป็นอันว่าสิ้นทุกข์ นี่เพิ่นแปลหน้าเดียว แต่ว่าเฮาแปลคลุมเอาไว้ ความเข้าใจผิดคิดว่า คิดว่าหยัง คิดว่าบุญบ่มี คิดว่าบาปบ่มีก็แม่น นั่นแหละเอิ้นว่าเข้าใจผิดคิดว่า ความเข้าใจผิดคิดว่าไปเป็นเทวดาคือสิสบายเนาะ คือสิพ้นทุกข์เนาะ ไปเป็นพรหมจั่งซี้คือสิพ้นทุกข์เนาะ ไปเป็นอรูปภพคือสิพ้นทุกข์เนาะ เนี่ย ไปจั่งซี้แหละ เอิ้นว่าเนยชาภิสังขาร อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ เนี่ย คำว่าวิญญาณบัดนี้ วิญญาณแปลรวมใหญ่เอาไว้ แปลว่าพวกรับรู้ รับรู้ความรู้สึกในสุขมั่ง ในทุกข์มั่ง ในไม่สุขไม่ทุกข์มั่ง เอิ้นว่าอุเบกขา อุเบกขาเป็นตัวแปลวางเป็นกลางซื่อๆ ดอกอันนี้ เพราะว่าบ่ทันได้ถึงการกระทบ ก็เลยเอิ้นว่าอุเบกขาจั่งซี้ซะก่อน เพราะทันได้เป็นอุเบกขา หรือว่าสังขารุเปกขญาณบ่ทันได้ถึง วิญญาณจึงรับรู้ในความสุข ในความทุกข์และอุเบกขานั่นเอง บัดนี้อธิบายเรื่องของวิญญาณ วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกาย วิญญาณใจ มันก็มารวมลงในคำว่าวิญญาณใจ คือตัวรับรู้ความรู้สึก วิญญาณตามันเป็นจั่งใด กระทั่งความจำได้หมายรู้อิหยังต่างๆ นานา ในคำว่าตานั่นแหละ ตามันจำอันนั้นอันนี้ วิญญาณหูก็จำเสียง วิญญาณจมูกก็จำกลิ่นนั่นเอง วิญญาณตา หู จมูก วิญญาณลิ้นก็รสชาติ วิญญาณกายก็สัมผัสต่างๆ นานา แล้วก็มาตกลงสู่วิญญาณใจ วิญญาณใจนี่เลยมารวม จั่งว่าเป็นปัจจัยบังเกิดวิญญาณ วิญญาณก็เลยเป็นปัจจัยบังเกิดนามรูป นามก่อน เพราะว่าวิญญาณนี่เป็นนามแล้ว มีเวทนา สัญญา สังขาร วิญญาณ เนี่ย เวทนา สัญญา สังขาร วิญญาณนี่เป็นนาม มันมีนามมาแล้ว ก็เลยเกิดเข้าสู่ความเป็นรูป คำว่ารูปนี่ ตามธรรมดาล่ะ จิตที่มันจุติจิตเข้าไป ถ้าเป็นมนุษย์ก็กำหนดไว้ว่า เมื่อธาตุสัมภาวะของบิดามารดาผสมกันเข้าแล้ว เกิดเป็นรูปร่างหัวหนึ่ง แขนสอง ขาสองซะก่อน แต่จึงมีซองหัวใจได้เต็มที่คือ 1 เดือนกับ 15 วัน ถ้า 1 เดือนกับ 15 วัน ความสมบูรณ์ของซองหัวใจเป็นช่องการที่สิให้จุติจิตเข้าไปอยู่ในหั่น เลยเอิ้นว่าเป็นปัจจัยมาเกิดนามรูป เนี่ย เป็นเกิดนามไปก่อน คือตัวจิตตัวใจตัววิญญาณนี่แหละ เข้าไปสิงสู่อยู่ในรูปอันมันเกิดในกายท้องของมารดาซะก่อน หลังจากคลอดออกมาแล้ว คลอดออกมา จั่งคือเป็นปัจจัยมาเกิดอายตนะ อายตนะคือตา คือหู คือจมูก คือลิ้น คือกาย คือใจ คือเก่า อายตนะทั้งหกนั่นเอง จั่งว่าเป็นปัจจัยให้มันเกิดนามรูป นามรูปแล้วก็เป็นปัจจัยให้บังเกิดอายตนะ อายตนะคือตา หู จมูก ลิ้น กาย ใจ ตาก็ไว้จำ หูก็ได้ยิน จำเสียงนั่นแหละ ล้วนแล้วแต่เป็นสัญญามาเบิดนั่นแหละ อันนี้ ตา หู จมูก ลิ้น กาย ใจ เมื่อมีอายตนะแล้วก็จึงเป็นปัจจัยบังเกิดผัสสะ ผัสสะคืออารมณ์ความรู้สึกอันเกิดจากตา ตาเฮานี่เห็นบุคคลผู้ใดผู้หนึ่งซังเลยก็มี มักเลยก็มี บ่ฮักบ่ซังก็มีนะ หูก็คือกัน ได้ยินเสียงนะ สมมุติว่าเป็นเสียงเพลง ชอบใจพอใจเลยก็มี บ่พอใจก็มี เฉยๆก็มี นั่น ตา หู จมูก กลิ่นก็คือกัน ถ้าถืกกลิ่น หรือว่าเป็นกลิ่นดอกไม้ มักเลยก็มี บ่มักเลยก็มี บ่พอใจนั่นแหละ ก็มี เป็นจั่งซั้น ตา หู จมูก ลิ้น รับรสชาติ รับรสชาติต่างๆในอาหารมื้อนี้ พอใจก็มี บ่พอใจก็มี นั่น เห็นบ่ ผัสสะนั่นแหละ ผัสสะคืออารมณ์ความรู้สึกในความพอใจและไม่พอใจเด้อ ผัสสะ จั่งว่าเกิดกูมีผัสสะกับบักนั่นเนาะ เนี่ย ที่ทุกคนหลายๆคนที่เว้ากัน คือมีอารมณ์นั่นเอง อารมณ์ สมมุติว่าไปเถียงกันจักนิดๆหน่อยๆ เฮ้ย เกือบกูมีผัสสะ คือผัสสะอารมณ์ มันสิตีกันนั่นแหละ มันบ่พอใจกัน ที่จริงมันมีแล้วอะ แต่ว่าบ่ทันลงมือซื่อๆ ตอนนั้น จึงเป็นปัจจัยมาเกิดผัสสะ ผัสสะก็เลยเป็นปัจจัยมาเกิดเวทนา นะ มันเนื่องกันทั้งเบิดนี่แหละ เวทนาหยังก็เวทนาสามคือเก่า สุขเวทนาก็คือความพอใจ ทุกขเวทนาคือความไม่พอใจนั่นเอง โกรธเกลียดนั่นแหละ ทุกขเวทนา แล้วก็อุเบกขาเวทนานี่ คือยังเฉยๆ ยังเป็นเวทนาเบิดอยู่เด้ ทั้งสัตว์ทั้งในพวกนี้ สุขมั่ง ทุกข์มั่ง แล้วก็อุเบกขานี่เป็นเวทนาคือเก่าทั้งสาม เวทนาจึงเป็นปัจจัยบังเกิดตัณหา ส่วนมากคนก็เอาตัณหาทางความสุขนั่นเอง คือความอยากทางความสุข ตัณหา จึงเป็นปัจจัยให้มันเกิดอุปาทาน นั่น ทุกคนปรารถนาสุขเบิด เว้ารวมเอาคำว่าตัณหาสาม กะกามตัณหา กะภวตัณหา กะวิภวตัณหา คำว่ากามตัณหา คือยินดีพอใจในเฉพาะที่สิ่งที่ตัวเองพอใจนั่นเอง แล้วเอิ้นว่ากามตัณหา เมื่อมันมีกามตัณหาแล้วมันก็มีภวตัณหาตันตัว ภวะแปลว่าภพ อันเป็นที่มาของความรู้สึกที่พอใจนั่นเอง จึงเป็นปัจจัยไปบังเกิดภพนั้น ภพนั่นแหละ ในกามภพ คนส่วนมากก็ปรารถนาความพอใจเจ้าของเองเลยว่า ตัณหาสาม กามตัณหา ภวตัณหา แล้วก็วิภวตัณหา คือเป็นภพที่บ่พอใจนั่นเอง วิภวตัณหานั่นเป็นภพที่บ่พอใจ คือได้สิ่งของสิ่งใดสิ่งหนึ่งมา แต่ว่ากูบ่พอใจในความได้มานั่นเอง วิภวตัณหา บ่ทันได้แม่นตัดเด้ อันนี้ แปะให้มันอยู่ในห่วงโซ่อุปาทานของปฏิจจสมุปบาทซะก่อนนั่น ตัณหาจึงเป็นปัจจัยบังเกิดอุปาทาน ตัณหาคือความอยาก อยาก จึงเป็นปัจจัยบังเกิดอุปาทาน อุปาทาน อุปาทานคือความยึด มันก็ยึดมาจากตัณหา มาจากราคะ คือความพอใจของเจ้าของ เมื่อยึดในความยินดีพอใจของเจ้าของโดยฝ่ายเดียวแล้ว เนี่ย โดยฝ่ายเดียวเลย จึงมีเหตุผลมากมายเลยเป็นทิฏฐุปาทาน เหตุผลมากมายในการที่สิน้อมนำสนองความอยากได้ดังใจของเจ้าของเอง โดยการใช้เหตุผลของตนเป็นใหญ่ โดยการถือเอาอนุปาทานทั้งหลายมาเป็นเครื่องยืนยัน จากการได้ยินได้ฟัง จากการเคยได้ฮู้ได้เห็น ว่าเขาเฮ็ดแบบนั้นแบบนั้น มาเป็นเครื่องยืนยันในความคิดเห็นของเป็นใหญ่ แล้วก็ ยกตนขึ้นมา ยกตนขึ้นมา อย่างเช่นว่า มึงฮู้บ่กูเป็นไผ นั่นแหละ บางคนก็ว่าจั่งซี้ บางคนก็ว่า ตระกูลกูใหญ่ นี่เอิ้นว่าอัตตาตัวตนขึ้นมาทันทีแหละ นี่คือว่า คำว่าอุปาทาน คืออุปาทานสี่นั่นเอง ที่พยายามให้ทุกคนเข้าใจคำว่า ความอยากให้เป็นดั่งใจที่ตัวเองปรารถนาหรือต้องการ ตามสิ่งที่ตัวเองพอใจ ตัณหาคือความอยาก อยากได้ดั่งใจ อุปาทานคือความยึด นี่คือกลไกซ่อนเร้นอยู่ในนี้ ก็คือกามุปาทาน นี่ความพอใจอย่างเดียว ทิฏฐุปาทาน เอาความคิดเห็นตนเป็นใหญ่ ศีลัพพตุปาทาน หาข้อมาเปรียบเทียบเพื่อยืนยันความคิดเห็นเจ้าของตนเป็นใหญ่ อัตตวาทุปาทาน ย่อมยกตนขึ้นมา ไปจั่งซั้น ก็เลยยกตนขึ้นมานั่นเอง แล้วเป็นอัตตวาทุปาทาน นะ จั่งว่ามื้อนี้เฮาเรียนซื่อของกิเลส ซื่อของตัณหา ซื่อของอุปาทานของเจ้าของให้มันได้ โดยเอาตนน่ะ อุปาทานเป็นปัจจัยบังเกิดภพ นั่น ถ้ามันมีความยึดได้ ยึดไว้แล้ว มันก็เลยเป็นปัจจัยบังเกิดภพ ภพก็กามภพ รูปภพ อรูปภพ คือก่อน คือเก่า กามภพก็ไปตามที่เจ้าของชอบใจ ก็เลยคิดปรุงแต่งต่างๆ นานาทั้งเบิดนั่นแหละ กามภพ แล้วก็รูปภพ ตามความการกระทำของตน อันเป็นผลของกรรมที่เจ้าของเฮ็ดไว้ ก็เป็นไปตามนั้น เป็นกามภพมั่ง ไปตามรูปภพมั่ง ไปตามอรูปภพมั่ง ภพจึงเป็นปัจจัยให้บังเกิดชาติ เนี่ย ชาติแปลว่าเกิดได้บัดนี้ เกิดขึ้นแล้วได้บัดนี้ ชาติจึงเป็นปัจจัยบังเกิดชรา นั่น ชรามรณะ ชาติ ชรามรณะ ทุกข์โศกต่างๆ ย่อมบังเกิดอาศัยนอนเนื่องซึ่งกันและกันอยู่ นี่แหละจั่งว่าสาเหตุแห่งความเกิดของทุกคนมันมาจากไส ให้ทุกคนคิดพิจารณาในตัวเอง คือเอาตัวเองได้เป็นตัวเปรียบเป็นตัวเทียบในคำว่าอวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามรูปัง นามรูปปัจจยาสลายตนัง สลายตนะปัจจยาผัสโส ผัสสะปัจจยาเวทนา เวทนาปัจจยาตัณหา ตัณหาปัจจยาอุปาทานัง อุปาทานะปัจจยาภโว ภวะปัจจยาชาติ ชาติปัจจยาชรามรณังโสกปริเทวทุกขโทมนัสสุปายาสา นี่ สัมภวันติ นั่น นอนเนื่องกันอยู่ สัมภวะนั่นแหละ สัมภวันติ เอวเมตัสสะ บัด เกวรัสสะ ทุกขขันธัสสะสมุทโยโหติ นี่คือสาเหตุแห่งความเวียนว่ายตายเกิดทั้งปวง อันเป็นห่วงโซ่แห่งอุปาทานทั้งหลาย เป็นจั่งซี้ แปลเป็นไทยให้ฟัง เอานัยยะเดียว อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณนั่นแหละ อวิญญาณเป็นปัจจัยให้มาเกิดนามรูป นามรูปเป็นปัจจัยมาเกิดอายตนะ อายตนะเป็นปัจจัยมาเกิดผัสสะ ผัสสะเป็นปัจจัยมาเกิดเวทนา เวทนาเป็นปัจจัยมาเกิดตัณหา ตัณหาเป็นปัจจัยมาเกิดอุปาทาน อุปาทานเป็นปัจจัยมาเกิดภพ ภพเป็นปัจจัยมาเกิดชาติ ชาติเป็นปัจจัยให้มาเกิดชราและมรณะ โสกปริเทวทุกข์ ทุกข์โศกเศร้าต่างๆ นานาสารพัดย่อมหนุนเนื่อง อาศัยและเหตุและปัจจัยต่างๆ นานาให้สู่ความเกิดทั้งหลาย อันเป็นสาเหตุแห่งความทุกข์นี่นะ ทุกขโทมนัสสุปายาสา มันมาจั่งซี้ ให้ทุกคนเอาเจ้าของเอง พิจารณาตัวเอง พิจารณาอันใดที่เจ้าของเคยอกหักผิดหวังมา มันเป็นทุกข์นั่นแหละ คิดเบิ่ง จั่งว่ามื้อนี้ให้ทุกคนเรียนรู้ เรียนรู้อวิชชาในเจ้าของ เรียนรู้ในสิ่งที่เจ้าของบ่รู้ เอิ้นว่าปฏิจจสมุปบาทตัวนี้ สายเกิด เว้าง่ายๆ ปัจจัยของการเกิด ปัจจัยของการเวียนว่ายตายเกิดทั้งหลายก็แม่น นั่นแหละ สายดับเด้ คือสิหยุดความเกิดนี่ หยุดแบบใดนี่ อวิชชายาตเววะอเสสะวิราคะนิโรธา เนี่ย เฮาสิหยุดความบ่รู้ของเฮา หยุดแบบใด เฮาสิดับความบ่รู้ของเฮาด้วยความรู้ คือวิชานั่นเอง ดับแบบใด เว้ารัดสั้นเอาง่ายๆ เลย รู้เท่าทันความรู้สึกของเจ้าของให้มันทัน ความรู้สึกในความพอใจและบ่พอใจ นั่น แปล เอาบาลีมาประกอบกัน อวิชชายะ ตเววะ ตเววะ อเสสะ เนี่ย เสสะ เบิ่งความคิดของเจ้าของนั่นเอง มันมาจากว่าสังขารนั่นแหละ อเสสะก็ดี วิราคะเนี่ย วิราคะ รู้เท่าทันความพอใจตัวเดียว รู้เท่าทันความพอใจตัวเดียว ความบ่พอใจมันก็ดับไปเอง ความบ่พอใจก็เกิดจากความพอใจนั่นแหละ มันเกิดจากไส มันก็หนุนเนื่องกันอยู่จังซี่นี่เองนะ รู้เท่าทันอารมณ์ความรู้สึกเนี่ย ความรู้สึกทั้งที่พอใจและไม่พอใจ เท่านี้แหละ เฮาสิเว้าว่ารู้เท่าทันความรู้สึกที่พอใจเนี่ย ที่ยินดีที่พอใจตัวเดียวเท่านั้น คือหาวิธีที่สิหยุดเจ้าของเองบ่ให้เกิดความพอใจ เพิ่นก็เลยมีวิธีอาศัยการภาวนาด้วยกรรมฐาน 40 อย่างนั่นแหละ เอาอันใดอันหนึ่ง อันใดอันหนึ่ง กรรมฐาน 40 อย่าง อนุสติ 10 อย่าง กสิณ 10 อย่าง อสุภะ 10 อย่าง รูปฌานเนี่ย รูปฌานสี่ อรูปฌานสี่ เป็นแปด อาหาเรปฏิกูลสัญญาหนึ่ง จตุพรหมวิหารหนึ่ง เป็นกรรมฐาน 40 อย่าง เอาอันใดอันหนึ่ง พวกเฮานี่ก็คือ เอาพุทธานุสติกับอานาปานสติคู่กัน เป็นวิธีหยุดให้มันทันความคิดนั่นเอง ตามธรรมดาแล้วทุกคนตั้งแต่ตื่นนอนขึ้นมาจนเท่านอนหลับอีก คิดอยู่จังซั่นแหละ บ่ฮู้จักเด้ว่าเจ้าของคิด คิดเรื่องใดเป็นส่วนมาก อยากได้ อยากดี อยากมี อยากเป็น คิดเรื่องนี้ นั่นแหละ จังบ่ได้ฮู้จักว่าเจ้าของเป็นทุกข์ เพราะว่าความคิดนั่นเอง ปรุงแต่งไปต่างๆ นานา เพิ่นเรียกว่าสังขาร สังขารทั้งหลาย เพิ่นถือเอาโตสังขารใหญ่ อภิสังขารใหญ่ คือจิตตสังขาร คือความคิดนั่นเอง คิดในเรื่องบุญบ่ คิดในความดีบ่ เอิ้นปุญญาภิสังขารมั่ง คิดในเรื่องบ่ดีบ่ อปุญญาภิสังขาร คิดผิดจังซี่ เลยเอิ้นว่าเนยชาภิสังขารก็แม่น นั่นแหละ เพิ่นก็เลยให้หาวิธีหยุดความคิด หยุดความคิดนี่ เพื่อสิน้อมนำเข้าไปสู่การหยุดอารมณ์ความรู้สึกนั่นเอง โดยการเอาคำบริกรรมภาวนาพุทโธ พวกเฮาให้จับพุทโธไว้เป็นพุทธานุสติ ในขณะใดที่เฮาบ่มีเวลามานั่งจับลมหายใจคู่กัน คืออานาปานสติกับพุทโธ บ่มีเวลาก็ขอให้พุทโธไปตามทางนั่นแหละ พุทโธทั้งทำงาน พุทโธทั้งกินข้าว พุทโธทั้งเดิน ทำการทำงาน ทุกอย่างพุทโธไว้ซะก่อน ถ้ามีเวลาจั่งน้อมเข้ามาสู่ลมหายใจ เพื่อให้เกิดการหยุดคิด หยุดคิดเรื่องความอยากได้ หยุดคิดเรื่องความอยากได้ อยากดี อยากมี อยากเป็นต่างหาก แล้วเฮาสิเห็นอารมณ์ความรู้สึกของเฮาเองดอก นั่นแหละ จึงมีการฝึกให้หยุดอารมณ์ความรู้สึก แต่ว่าก็ต้องอาศัยสิ่งเหล่านี้ไปซะก่อน สิมารู้เอาเลยทีเดียวว่าบ่อยากทีเดียวปึ๊ดเลยนี่ ก็เป็นของยาก บ่แม่นของง่ายดอก เว้าตามความเป็นจริง ว่าทุกๆ คนก็ยังบ่ทันได้เข้าใจว่าหยุดคิดหยุดแบบใด ก็ต้องอาศัยสิ่งเหล่านี้ไปซะก่อน คืออาศัยคำบริกรรมภาวนา เพื่อบ่ให้มันคิดไปในเรื่องต่างๆ นานา ทุกความคิดของแต่ละคนแต่ละคนเนี่ย คิดไปถึงเรื่องใดก็ย่อมมีอารมณ์ความรู้สึกเป็นไปตามเด้ เรื่องใดก็ตาม บุคคลใดก็ตาม สัตว์ใดก็ตาม คิดเรื่องไฮ่เรื่องนาก็มีอารมณ์ความรู้สึกเด้ ความรู้สึกแบบใด เรื่องไฮ่เรื่องนา ความรู้สึกว่าพอใจว่าข้าวบังหันงาม โอ้ย งาม ปีนี้กูดีละ ความรู้สึกว่าพอใจ บ่พอใจว่าไฮ่นาไฮ่นั่นสูงต่ำจังซั่นสิ กูสิปรับ กูสิเอาตอออก กูสิเอานั่น จ่มไปได้เจ้าของ จ่มในใจนั่นแหละ หึมๆ ไปเรื่อยๆ นั่นแหละ สองความรู้สึกนี่ล้วนแล้วแต่เป็นปัจจัยให้เพิ่นเกิดภพทั้งนั้น ภพ คำว่าภพนี่คือกามภพ รูปภพ อรูปภพนั่นแหละ แต่ว่าคำว่าอรูปภพนี่มันยากๆ อยู่ แต่ว่าเฮาก็ต้องได้เว้าโดยรวมทั้งเบิด เพราะฤาษีชีไพรหรือผู้ฝึกหัดภาวนาเพิ่นก็มีอยู่ จึงมีวิธีการหยุดความคิดของเจ้าของ ทั้งเบิดนี้บ่มีผู้ใดหยุดให้เฮาได้เด้บัดนี้ เฮาต้องหยุดด้วยตัวเฮาเอง เฮาต้องนำธรรมของพระพุทธเจ้านั้นน้อมเข้ามาสู่จิตสู่ใจ สู่ความรู้สึกนึกคิดเฮา มื้อละเล็กมื้อละน้อย หรือมื้อละหลายก็แล้วแต่ แล้วแต่ไผสิใส่ใจ ว่าเฮาเน้นการปฏิบัติทางใจอยู่แล้ว มากกว่าการปฏิบัติทางกาย เฮาก็เว้าไปตาม ฐานะอันสมควร เพราะทุกคนก็ยังบ่อาจสามารถถิ่มครอบครัวมาได้ ยังมีความรักความผูกพัน ยังมีความห่วงลูกห่วงผัวห่วงเมีย ห่วงไฮ่ห่วงนาห่วงนั่นห่วงนี่อยู่ ก็สิเว้าเอาปึดขาดเลยนี่ บ่สะออนสะอื้นหยังกับอย่างหยังเลย นั่นมันเด็ดขาดว่ะ ก็เลยว่าให้ทุกคนภาวนาไว้ ทั้งทำการทำงานไปนำ ภาวนาไปนำ ถ้ามีเวลาในการนั่งสมาธิ ลืมบ่ได้คือลมหายใจ ต้องจับลมหายใจสู่อานาปานสติให้ได้ เฮาจั่งสิเห็นอารมณ์อันลึกเข้าไปอีกนะ ตอนแรกบ่ทันเห็นลึกดอก พุทโธก็เห็นธรรมดา เห็นว่ามึงคิดไปหยัง พุทโธตั๊วเนี่ย พุทโธดึงเข้ามา ถ้าจะเห็นอารมณ์มันลึกล้ำเข้าไปอีก ก็ต้องมีการกำกับด้วยอานาปานสติ ลมหายใจเข้าออกนั่นเอง ประกอบกัน บ่ซั้นเฮาสิบ่ฮู้จักคำว่าความสงบอันสูงสุดเป็นจั่งใด ความสงบอันสูงสุดก็อาศัยลมซะก่อน และที่สุดแล้วมันก็ต้องถิ่มลมเอง แต่ว่าต้องอาศัยการฝึกเด้ ทำให้มาก ทำให้บ่อยเด้ คนบ่ฝึกบ่เข้าใจเด้ ฟังเว้าอยู่ซื่อๆนี่ ถ้าคนมาฝึกภาวนาในการหายใจเข้าพุท หายใจออกโธนี่ สิฮู้หน้าว่าคิดนั่นคิดนี่ สิเห็นทั้งเบิดแหละ มันเห็นหยัง เห็นความคิดเจ้าของ คำว่าทั้งเบิดนี่ ทั้งเบิดความคิดเจ้าของ แล้วก็สินำธรรมที่เพิ่นแสดงออกมาเทียบ โอ้ มันแม่นอีหลี เอ้า ตั้งแต่ตื่นขึ้นจนเท่านอนหลับ คิดอยู่ตลอดเลย แม้นอนหลับแล้วก็ยังฝันไปอีก ตามเรื่องที่เจ้าของคิดไว้นั่นแหละ คิดไว้บาดสิหลับนั่นแหละ นะ มันยังไปสร้างขึ้นมาใน เป็นความฝันขึ้นมาอีกได้เด้ นั่นแหละ เหตุแห่งการฝันมันมีอยู่สี่อย่างนั่นแหละ ธาตุกำเริบอันหนึ่ง แล้วก็คิดพิจารณาและนึกตรึกตรองในเรื่องใดเรื่องหนึ่งขึ้นมา มันก็เลยฝันต่อนั่นเอง เป็นซั่น นั่นแหละ เทวดานิมิต เหตุแห่งความฝัน ลักษณะนั้น เทวดานิมิตมั่ง ธาตุกำเริบมั่ง ธาตุกำเริบคือป่วยนั่นแหละ ป่วยเป็นนั่นนั่นเป็นนี่ ธาตุพิการ ภาษาเพิ่นกำเริบ แล้วก็คิดสืบต่อเนื่อง โดยมีอารมณ์ความรู้สึกฝังลึกเข้าไป มันก็ฝัน ก็เทวตานิมิต ส่วนบุพนิมิตอันเกิดจากบุญกรรมนี่อีกอย่างหนึ่ง นั่นแหละ จั่งว่าเหตุแห่งความฝันมีอยู่สี่อย่างนั่นแหละ สิจริงหรือบ่จริงก็ซ่างมันดอก แนวมันนั่น ส่วนมากมันบ่จริงนั่นแหละ แต่ละคน แต่ละคนให้น้อมเข้ามาสู่เจ้าของเด้ ผู้ใดบ่ทันได้เข้าใจการพิจารณาปัจจัยการ หรือปฏิจจสมุปบาท ก็ฟังซ้ำๆเอา นี่ก็แค่อีกนัยยะหนึ่ง อาจสิแปลบ่คือเพิ่น เพราะว่าเฮาป่าเถื่อน เฮาก็แปลแบบป่าๆเฮานั่นแหละ อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ ก็เพราะสิ่งนี้มี สิ่งนี้จึงมีคือเก่าล่ะ อิมัสมิงสติ อิทังโหติ คือเก่านั่นแหละ เดียวกัน เพียงแต่ว่าเฮาบ่เว้าตามที่เขาเจ้าแปล เฮาเว้าตามที่เฮาเป็นเลย เฮาเป็นแบบนี้ เอาเจ้าของนี่ล่ะมาเป็นตัวอย่างซื่อๆ แต่ว่าบ่ได้เอาเจ้าของมายืนยันตัดสินกับไผใดๆทั้งสิ้น เพียงแต่ว่าเฮาเคยปฏิบัติแบบนี้ เฮาว่ามาแบบนี้ ถ้าเฮาเอาผู้อื่นมา บ่มีผู้ใดรู้ไผจริงดอก นอกจากเจ้าของเอง คือคนย่องกันแหละ สะออนเขาเจ้าเนาะ เขาเจ้ามีบุญมีบารมีอยู่ซั่น มันสิฮู้ได้จั่งใดบุญบารมี บุญมันคือความสงบเย็นใจของเจ้าของเอง บารมีมันแปลว่ากำลังใจสิตัดกิเลสในเจ้าของเองต่างหากล่ะ บารมีในการสิสร้างนั่นสร้างนี่ มีกำลังมากจั่งใด บารมีทางวัตถุสิ่งของ บารมีทานนั่นเอง เขาเจ้าทานมามาก เขาเจ้าเฮ็ดมามาก เขาเจ้าเว้าหยังขึ้นปุ๊บ มันก็เป็นไปตามที่เขาเจ้าเว้า เพราะว่าเขาเจ้าเฮ็ดมามาก สะสมมามาก หรือว่าให้ทานมามาก ซ่อยคนมามาก บารมีทางวัตถุสิ่งของนี่ ก็อาศัยที่เจ้าของเคยให้วัตถุสิ่งของ กำลังแรงกายมันนั่นแหละ บารมีมันก็สามอย่าง บารมีกาย บารมีวาจา และบารมีใจ เขาเจ้าหังมาตัดเอาทางใจ แต่คนบ่ใจกล้า บ่นั่นอีหลีนั่นน่ะ ก็บ่อาจสามารถเฮ็ดได้ ก็แปลว่ากำลัง บารมีจริงๆ แปลว่ากำลังนะ บัดนี้เรียกว่ากำลังหยัง กำลังใจ กำลังกาย กำลังวาจา บารมีวาจาเด้ เว้าสิ่งใดเป็นสิ่งนั้น เพราะว่าเขาเจ้าเว้าแต่ความจริง เว้าแต่สัจจะ จริงเบิดทุกเรื่อง บ่เคยตั๋ว บ่แม่นว่าตั๋วคนเด้ เอิ้นว่าเสียสัจจะ ส่ำนั้นก็ยังบ่ถืกทั้งเบิด คือว่าต้องจริงหมดทุกเรื่องเลยนั่นแหละ เพิ่นก็เลยเว้าอิหยังขึ้นสำเร็จโลด นั่นน่ะ บัดนี้บารมีทางใจ มันก็ออกจากใจทุกอย่างนั่นแหละ ก ก่อนที่สิเว้า ก่อนที่สิกระทำ เพิ่นเลยเอามารวมว่า แปลว่ากำลังใจ ก็ถือบ่ผิดดอก ทุกคนสะสมทั้งหลายเหล่านี้ บารมีทาน พวกเฮาให้ทานแต่เก่าก่อน เฮาใส่ให้ทานพระสงฆ์องค์เณรก็ซ่าง ทานนั่นก็บ่ได้ขาด เพราะว่ามีการขอเพิ่มเติม เลยเอิ้นว่าทานเพิ่มทุกข์ พวกนี้ ทำบุญบ่ละบาป พวกนี้ เนี่ย ไปจั่งซี้ บัดนี้ให้ฝึกหัดเสียสละโดยบ่ต้องหวังสิ่งใดตอบแทนได้อยู่บ่ มันจั่งสิเกิดกำลังใจอันสูงสุดได้ คือการตัดความห่วงหา ตัดความอาลัย เพราะปากทางใหญ่ที่สุดเลย แม้กระทั่งพระพุทธเจ้าเฮาสมัยเสวยชาติเป็นโพธิสัตว์ สุเมธดาบส เพิ่นว่า เพิ่นพิจารณาบารมีอันใดหนอที่สามารถที่ทำให้ถึงความสำเร็จโพธิญาณได้ พิจารณาสามรอบสี่รอบ พิจารณาแล้วพิจารณาอีก จนตกลงว่าทานนี่เองนี่สิเป็นปากทางทั้งหมดของการเข้าถึงพระนิพพานนั่น พอเพิ่นตกลงได้แล้วปุ๊บ แผ่นดินก็สะเทือนได้เลย เป็นธรรมดาบ่ สุเมธดาบสพิจารณาในทาน พิจารณาเรียบร้อยแล้ว ตกลงใจได้ปึ๊บ แผ่นดินสะเทือน อูแอ่งน้ำแตก แผ่นดินโยกไหวมา พวกสาวกของพระพุทธเจ้าองค์ทีปังกรนั่นน่ะ แล่นหุ้มเข้าไปหาพระพุทธเจ้าองค์นั้น หุ้มแล้วว่าเหตุเกิดเหตุร้ายหรือดีประการใดพระเจ้าข้า คือมีแต่ อ๋อ สุเมธดาบสพิจารณาโดยความแน่ใจนอนใจที่สุดคือปากทางของการที่สำเร็จพระโพธิญาณ หรือปากทางของการที่สำเร็จพระนิพพานก็ต้องอาศัยทานขึ้นก่อน เป็นบารมี เป็นเครื่องหนุนส่งให้ถึงกำลังใจ มันเลยเกิดเหตุการณ์แบบนี้ล่ะ อ๋อ จั่งซั้น หลายคนได้ยินแล้วก็ตบมือกระพือผ้าสาธุการ หากข้าพเจ้าได้พลาดจากศาสนาของพระพุทธเจ้าองค์นี้แล้ว ขอให้ข้าพเจ้าจงอย่าพลาดในศาสนาของพระพุทธเจ้าองค์นั้น คือพระสุเมธดาบสนั่นแหละ กับโคดมเฮานี่เดี๋ยวนี้ จั่งว่าทุกอย่างคนทาน มีจะเป็นเจ้าของก็มี เนาะ ยังเป็นเจ้าของอยู่เด้ ใส่ให้แหน่เด้อมั่ง ทานบ่ขาดเด้ ยังเป็นเจ้าของเด้ ทานยาว่ะ อุ้ย ฉันให้แหน่เด้อ แต่ว่า เนาะ อันนั้นก็ฉันให้แหน่ อันนี้ก็ฉันให้แหน่เด้ ผ้าเงินมื้อนี้ก็ใส่ให้เด้อ แล้วก็มาเน้นให้ใส่พร้อมเนาะ อันนี้ค่าน้ำ อันนี้ค่าไฟ อันนี้ค่ากระเบื้อง จั่งซี้นะ ยังเป็นเจ้าของ มันบ่ขาดอันนั้นน่ะ มันเลยบ่เกิดกลายเป็นอันว่าบ่สมบูรณ์มูลพร้อมโดยบุญญาฤทธิ์ จักบ่ คำว่าบุญญาฤทธิ์ หรือมโนมยฤทธิ์ทั้งหลายเป็นหยัง คือเขาเจ้าคือแค่คิดๆ นึกๆ เขาเจ้าคือสำเร็จได้ เพราะว่าเขาทานบ่ได้เป็นเจ้าของ มันทานขาดออก ขาดออกจากความเป็นเจ้าของ จักว่า สมมุติว่าคือเฮามีเงิน 1 ล้านนั่นแหละ ในของเล็กๆ น้อยๆ สินราคาแสนสองแสน หรือ 100 200 เฮาอยากซื้อหยังก็ซื้อได้ ถ้าว่าถ้าเป็นเจ้าของ มันสิซื้อบ่ได้ มันสิคาตั้งแต่เอาไว้แต่จ่ายค่าสังกะสีนะ มันเลยบ่ได้ครบทุกอย่าง เลยเอิ้นว่าบุญญาฤทธิ์มั่ง พวกสำเร็จมโนมยฤทธิ์ คิดๆ ก็สำเร็จแล้ว นี่เขาเจ้าให้ทานแบบขาด ให้ทานแบบขาดละพวกนี้ ให้ไปแล้ว แล้วแต่เพิ่นแล้ว เพิ่นสิจูดไฟถิ่มก็เรื่องของเพิ่นตั๊ว มันขาดแล้วแหม หมายถึงขาดออกจากความเป็นเจ้าของ แล้วก็ทำบุญแลกของ มื้อนี้ขาดออกหมดแล้ว บ่ทำบุญแลกของ บ่เป็นเจ้าของในทานอีก หรือก็คือบริจาคไม้มาจั่งซี้ หรือเอาเฮือนมาสร้างกุฏิ ของกูเด้หั่นน่ะ แน่ มันบ่ขาดเด้นั่นน่ะ ยังของกูอยู่ กุฏินี่ กุฏิกูเฮ็ดนะ เนาะ ถนนกูเฮ็ดเด้นี่ อันนี้ ว่าไปจั่งซั้น ยังมาถามหาของกูอยู่เด้ แม้กระทั่งต้นไม้ มาถิ่มไว้แต่ชาติใดบุ ถ้าเห็นมันใหญ่ว่า นี่ต้นไม้กู เขาว่าเด้ บ่มาหัวซาจักเม็ด นี่เอิ้นว่าขาด ฉะนั้นการทานทั้งหลาย ขอให้ทานขาดๆ ออกจากความอธิษฐานและปรารถนา ในความอยากได้ อยากดี อยากมี อยากเป็นเสีย บ่ว่าสิทานเงินก็ซ่าง ทานอาหาร ยารักษาโรค น้ำ เครื่องนุ่งห่มทั้งหลายนั่นแหละ มันขาดๆ ออก มันสิไปสะสมเป็นคนที่มีบุญญาฤทธิ์เอง จึงบอกไว้ทุกคน อย่าเป็นเจ้าของทานเถาะ ทานกันมันขาด แล้วก็ทานอย่าเพิ่มทุกข์เถาะ คืออย่าไปอธิษฐานขอนั่นขอนี่ สิเพิ่นว่าทำบุญบ่ละบาป มันก็เลยลามมาฮอดเรื่องนี้ เห็นบ่ ก็ล้วนแล้วแต่เป็นปุญญาภิสังขารคือเก่าละ อันนี้ก็ดี เว้าอันใดก็อยู่ในอวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณังคือเก่านั่นแหละ ให้ทุกคนเอาไปรู้จักซื่อกิเลสเจ้าของซะ รู้จักซื่อห่วงโซ่อุปาทานของเจ้าของที่มันหมุนเวียนไปเวียนมาในวัฏสงสารอันยาวนานหาประมาณบ่ได้ซะ ตราบใดที่เฮายังไปหวังพึ่งพาผู้อื่นผู้ใดผู้หนึ่ง สิเฮ็ดให้เฮาพ้นทุกข์ได้ ตราบนั้นเฮาก็ยังเวียนว่ายตายเกิดอยู่ในความทุกข์อันนั้นแหละ บ่มีผู้ใดเฮ็ดให้ผู้ใดพ้นทุกข์ได้ ยังเว้ามาตลอด พระนี่เอาบุญให้พวกเจ้าบ่ได้ดอก พวกเจ้าต้องเอาเฮ็ดเอาเอง พระเอาศีลให้พวกเจ้าบ่ได้ พวกเจ้าต้องไปรักษากันเอาเอง พระสิรักษาความปลอดภัย หรือว่าให้พวกเจ้าหายโรคหายภัยนี่บ่ได้ พวกเจ้าต้องไปรักษากันเอาเองโดยศีล พระจะเอาความสงบบ่ได้ พวกเจ้าต้องทำสมาธิเอาเอง พระนี่บ่อาจสามารถบรรลุให้พวกเจ้าได้ พวกเจ้าต้องไปหาวิธีบรรลุเอาเอง นั่น มันก็สมกับพุทธภาษิตที่เพิ่นเว้าไว้ อักขะตาโร ตถาคตา แม้เราตถาคตเป็นแต่เพียงผู้บอกทางเท่านั้นเด้ บ่อาจสามารถเฮ็ดได้เด้ ถ้าเฮ็ดได้เพิ่นก็เฮ็ดให้เฮาแล้ว พระพุทธโคดมก็สิบ่มีอีก เพราะว่าหยัง พระพุทธเจ้าองค์แรกสิเฮ็ดให้ทุกคนไปนิพพานเบิดแล้ว บ่ว่าฮอดองค์นี้หรอก เท่านั้นแหละ ธรรมดา ถ้าเฮาเกิดมาได้บวชในพุทธศาสนาต่อหน้า บวชโดยพระโอษฐ์ของพระพุทธเจ้านี่ 3,584,392 พระองค์ดอก เฮาก็ยังมานั่งขมออยู่นี่อยู่ เพราะว่าหยัง มันหลง มันหลงอยู่ในห่วงโซ่อุปาทาน เลยเวียนว่ายตายเกิดอยู่นี่ เฮ็ดอิหยังก็ไปหวังแต่ผู้อื่นสิพาเจ้าของพ้นทุกข์ได้ พ้นทุกข์ได้ ตัวเองต่างหากสิพาตัวเองพ้นทุกข์ได้ โดยการนำธรรมคำสอนของเพิ่นไปเฮ็ดนำ เอา สมาทานซะ นอนอยู่หั่นแหละ